여러분 안녕하세요. 제1 서울 창의예술교육센터의 사운드 디자이너 한재경 선생님입니다. 오늘 우리가 본격적으로 사운드 디자이너가 되어볼 건데 우선 아이디어가 필요하겠죠. 영상을 보고 어떤 소리가 필요한지, 나라면 그 소리를 어떻게 만들어낼지 자유롭게 발표해 봅시다. 음소거를 설정하고 보여줄 거예요. 시청해 봅시다. 네, 귀여운 캐릭터가 급히 화장실을 가는 모습인데요. 어떻게 소리를 만들어 볼까요? 네, 좋습니다. 좋은 아이디어예요. 훌륭합니다. 이번 시간에는 아이무비 기본 내장 음원 사용법에 대해 알아보도록 할게요. 저번 시간에 폴리라는 것에 대해 알아보고 녹음하는 장면도 보았는데 모든 장면에서 다 녹음을 해야 하는 것은 아니에요. 아이무비 어플리케이션 안에는 기본 내장 효과음들이 많이 있답니다. 이를 활용하여 소리를 넣어보도록 할게요. 우리 친구들 이제 본격적으로 아이무비에 대해 알아볼까요? 출발! Let's get it! 아이패드를 열어볼게요. 그 중에 보라색 별 모양 어플리케이션을 찾아볼 거예요. 아이무비 보이시죠? 이게 아이무비입니다. 누르면 십자가 모양이 보입니다. 보이시죠? 눌러주면 새로운 프로젝트가 보이는데 동영상과 예고편 두 가지 보기가 뜰 거예요. 둘 중에 오늘 우리는 동영상을 만들 거예요. 예고편, 노노! 예고편 아닙니다. 잘 따라오고 있죠? 자, 실습 영상을 클릭해주면 파란 동그라미에 체크가 되고요. 하단부에 프로젝트 생성이 뜨네요. 눌러주세요. 네, 좋습니다. 재생을 눌러줘 볼게요. 무슨 일이 생길까요? 소리가 나네요. 이런. 자, 이 소리를 우선 빼주도록 할게요. 영상에 가볍게 톡 터치를 해주세요. 그럼 하단에 가위 모양, 자동차 계기판 모양, 스피커 모양이 뜨죠? 먼저 가위 모양을 눌러준 뒤 오디오 분리를 눌러주는 거예요. 어떻게 됐나요? 영상과 오디오가 감쪽같이 분리가 되었죠? 네, 그럼 오디오는 과감히 오른쪽 아래 부분 삭제를 눌러주세요. 그러면 뮤트가 됩니다. 뮤트란 음소거죠. 영상과 오디오를 분리했다면 이제 실습 준비 끝! 기본 내장 효과음을 넣어보도록 할게요. 중앙쯤에 미디어와 오디오 두 바구니가 보일 텐데 우리는 오디오를 클릭할게요. 음향 효과를 눌러주세요. 사운드 트랙 나의 음악 누르면 안 됩니다. 음향 효과 눌러주세요. 개구리 소리부터 공 튀기는 소리, 강아지 짖는 소리, 사이렌 소리 등등 굉장히 많은 내장 효과음들이 있죠. 선생님은 이 공 튀기는 소리, 띠용띠용 이 재밌는 소리를 한번 넣어보도록 할게요. 한번 톡 누르면 소리가 재생이 되고요. 오른쪽에 십자가 버튼을 톡 눌러주면 삽입이 됩니다. 잘 넣어졌죠? 네, 그리고 작업을 할 때 방금 전으로 돌아가고 싶은 경우가 자주 생기겠죠. 그럴 땐 이 U자 모양, 디귿자 모양 화살표를 눌러주세요. 이전 상황으로 돌아가게 된답니다. 쉽죠? 자, 그리고 삽입한 이 소리의 뒷부분을 지우고 싶은 경우, 자르고 싶은 경우에는 어떻게 해야 할까요? 네, 잘라야겠죠? 자르는 방법을 한번 보여줄게요. 이번에는 영상을 클릭하는 게 아닙니다. 이 오디오 뭉치를 톡 클릭해 줄게요. 그 다음 하단에 보이는 가위 모양을 눌러준 뒤 나누기를 눌러줄게요. 이때 주의점은 나누고 싶은, 자르고 싶은 그 부분에 커서를 둬야 한다는 점이에요. 커서란 이 하얀 세로선을 의미해요. 자르고 난 뒷부분은 삭제 버튼을 눌러줄게요. 자, 두 번째. 이 효과음의 소리가 너무 크다고 느껴질 때 음량을 줄이는 법에 대해
설명해 줄게요. 오디오를 역시 톡 클릭해 주세요. 그 다음 하단에 스피커 모양을 눌러준 뒤 왼쪽으로 줄여주면 되겠죠. 세 번째로 이 효과음의 위치를 살짝 앞뒤로 움직이고 싶을 때는 어떻게 하는지 알려줄게요. 오디오를 톡 누르지 말고 꾹 눌러줄게요. 그 다음 움직여 볼까요? 오디오 뭉치가 움직이네요. 좋아요. 복사하는 법을 마지막으로 알아볼게요. 복제를 눌러주세요. 복사 완성! 자, 이번 시간에는 아이무비 활용법 중 기본 내장음원 삽입법에 대해 알아봤는데요. 수업 영상에서의 궁금한 점이나 문의사항이 있다면 아래 메일과 연락처로 언제든지 연락해주세요. 그럼 우리 다음 시간에 만나요. 안녕!